갯벌 위에 무수한 구멍. 개가 남긴 삶의 흔적입니다. 큰 집게를 무기로 싸움을 걸었지만 상대도 만만치 않습니다. 겁 많은 칠개. 먹이 활동도 조심스럽습니다. 서로 몸을 긁어주며 기생충을 청소해주기도 하죠. 햇살에 몸을 말리는 것도 기생충을 없애기 위해서입니다. 개는 옆으로만 갈까요? 앞으로 걷는 개도 있습니다. 농개는 집게춤의 대가입니다. 때로는 암컷 하나를 두고 치열한 경쟁이 벌어지기도 하죠. 드디어 암컷이 짝을 선택했는데요. 집은 최고의 혼수품입니다. 신혼집을 정돈하는 것은 수컷의 몫입니다. 사랑을 얻는데도 다 노력이 필요합니다.
호화로운 집의 주인은 세스라운 개입니다. 갯벌의 건축가 세스라운 개. 집 꼭대기에 환기구를 내는 것도 잊지 않습니다. 마치 누군가 모래로 그림을 그린 듯한데요. 염랑개의 작품입니다. 모래 속에 유기물만 걸러먹고 뱉는 염랑개. 갯벌의 위대한 예술가입니다.